প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিও দেখার জন্য। সাথে রয়েছি আমি, আমরিন শেখ। আপনারা দেখরা, আমরা এখন আছি ছাতক ফেরিঘাটো। আপনারা দেখউক্কা, ছাতক ফেরিঘাট অনেকদিন যাবত হয়তো আপনারা দেখছইন না, আমরা বাক্কা আগে দেখাইছিলাম গত বছর, প্রায় 7-8 মাস আগে ফেরিঘাটের অবস্থা এবং পরিস্থিতি। আর ধারাবাহিকতায় আজকে আমরা আর একটা ভিডিও দিলাম ছাতক ফেরিঘাট থাকি। আপনারা আজকে উপভোগ করউক্কা ছাতকর ফেরিঘাটের বর্তমান অবস্থা এবং পরিস্থিতি কিতা, অউ বিষয়টা। আপনারা দেখউক্কা ছাতক ফেরিঘাট এবং Lafarge cement limited company, যেটা এখানে দেখা যার, আপনারা দেখিয়া বুঝতা পাররা লাফার্জ সিমেন্ট কোম্পানির অবস্থা এবং পরিস্থিতি। আমরা ফেরিঘাটো আছি এবং ফেরির উপরে আছি অলরেডি। আপনারারে এক নজরে দেখাইমু ফেরিঘাটের অবস্থা এবং পরিস্থিতি। প্রচুর গাড়ি আছে এখানো। অউ দেখউক্কা ছাতকর বড় বড় নৌকা, মিল ফ্যাক্টরি, খামার, এরা নেই। Magazine YouTube channel থাকি আপনারারে সব সময় সব ধরনের ভিডিও দিয়া যাইতাম। অউ ধারাবাহিকতায় আমরা এখন যে ভিডিও দিরাম, আশা করি আপনারার ভালা লাগবো এবং ভালা লাগাটাও সার্থকতা। এটা হলো কি ছাতক সুরমা নদী, সুরমা নদীর উপরে এই ফেরিটা এবং এখানো লাফার্জ সিমেন্ট কোম্পানির সম্পূর্ণ মেশিন মাশিন থাকি দেখা যার, আপনারা দেখরা। এদিকে যেটা দেখরা আপনারা, সুরমা নদীর জাহাজ, এখান থেকে পাথর সরবরাহ হয় সারা দেশ জুড়ি। ফেরিত গাড়ি উঠের। দেখউক্কা আপনারা, আমরা ছাতকর ফেরিঘাটো আছি, এই ফেরিত গাড়ি লোডর। আমরা অলরেডি ফেরির ভিতরে আছি আমরা অলরেডি। আপনারা দেখরা যে ফেরিত আছি আমরা। আপনারা শেয়ার করউক্কা, লগে থাকউক্কা, উপভোগ করউক্কা ফেরিঘাট। Lafarge cement factory. ঐতিহ্যবাহী ফেরিঘাট এটা ছাতকর, হ্যাঁ, আছে স্যার। ছাতকর ঐতিহ্যবাহী ফেরিঘাট, আপনারা জানেন যে বহুত পুরানা এই ফেরিঘাট। তবে আর বেশি দিন থাকতো নায়, ব্রিজর কাম চলের, ব্রিজ অই গেলে হয়তো এই ব্রিজ এটা থাকতো নায়, ব্রিজর কাজ সম্পূর্ণ হওয়ার পথে। ব্রিজ অই যার। দেখরা ছাতক ফেরিঘাটর এবং সুরমা নদী Lafarge cement limited company এবং ফেরির উপরে আমরা আছি। কিছু সময় ভিতরে ফেরি ছাড়ি দিব। আর দেখউক্কা, ফেরির উপরে আমরা আছি। আপনারার আগে তুলিয়া ধরলাম। লাফার্জ সিমেন্টস কোম্পানির যে যন্ত্রগুলা আছে, একদম সরাসরি ফ্যাক্টরি থাকি সিমেন্ট অইয়া আইয়া ডাইরেক্ট নৌকা অথবা জাহাজো পড়ি যায় মেশিনর দ্বারা। আপনারা দেখরা, ওই যে বস্তাগুলা যার, আপনারা দেখউক্কা, এই যে বস্তাগুলা ডাইরেক্ট নৌকাত লোড অর, ওর দিকে আইয়া। বড় বড় জাহাজ, এই জাহাজে এন থাকি পাথরগুলা বাংলাদেশর বিভিন্ন জাগাত সরবরাহ হয়। দেখরানি, ঢাকা সহ বাংলাদেশর বিভিন্ন জেলাত পাথর যায়, শিল্পনগরী ছাতক, ছাতক থাকি। কত জাহাজ আপনারা দেখউক্কা, চতুর্দিকে জাহাজ। এবং ওদিকে আছে ছাতক সিমেন্টর কোম্পানি, হউ সাইডে, সামনে যেদিকে দেখরা হউ সাইডে ছাতক সিমেন্ট কোম্পানি আছে। তো যাই হোক, প্রিয় দর্শক অকল, আমরা আজকে ছোট্ট একটা লাইভ আপনারারে দিছি ছাতকর ফেরিঘাট। অনেকে হয়তো প্রবাস থাকি মিস কররা, বহুত দিনর মাঝে ছাতক ফেরিঘাট দেখছইন না, বা অনেকে হুনছইন দেখছইন না। সব মিলাইয়া আপনারার লাগিও কিন্তু আমরার এই আয়োজন, এই লাইভ। আশা করি আপনারা আনন্দিত অইছইন, আনন্দিত অইবা। ভিডিওটা শেয়ার করবা, আপনার সুন্দর মন্তব্যটা আমরার কমেন্ট বক্সো লেখবা, আমরা আশা কররাম। অটোমেটিকলি যেমন লাগাইল, কিতা লাগাইল? মেশিন লাগাইল মনে হয়। পানি, কিলা পানি পাওয়া যায়, আমার কিলা পানি, বুঝরায়? মনে হয় পানি হামায় বেশি। জাভেদ আহমদ লেখছেন, high, thank you. ফেরিঘাটে নৌকা আছে, নৌকায়ও কিন্তু মানুষ বা মোটরসাইকেল পারাপার হয়। এবং লাফার্জ সিমেন্ট কোম্পানির যে নৌকা, তার নৌকা আলাদা, ও নৌকা। তো যাই হোক, প্রিয় ভিউয়ার্স, আমরা বিদায় নিলাম গি, লগে আমরা অন্যান্য লাইভগুলা আরও দিমু ছাতক থাকি, আপনারা দেখবা এবং উপভোগ করবা। হ্যাঁ, জাভেদ ভাই, আমি ভালা আছি, আপনে ভালা আছইন তো? লগে থাকউক্কা, ভিডিওটা শেয়ার করউক্কা। ধন্যবাদ।